ఐసీసీ వన్డే వరల్డ్ కప్ 2023 టోర్నీ ప్రీ క్లైమాక్స్కి చేరుకుంది. ఇంగ్లాండ్తో మ్యాచ్లో పాకిస్తాన్ నెట్ రన్ రేట్ని అందుకోలేకపోవడంతో సెమీస్ రేస్ నుంచి తప్పుకుంది. దీంతో 4వ స్థానంలో ఉన్న న్యూజిలాండ్ అధికారికంగా సెమీఫైనల్కి చేరింది. నవంబర్ 15న ముంబైలోని వాంఖేడే స్టేడియంలో ఇండియా న్యూజిలాండ్ల మధ్య మొదటి సెమీఫైనల్ ఆడనుంది. ఇక ఆ తర్వాత రోజు నవంబర్ 16న కోల్కతాలోని ఈడెన్ గార్డెన్స్లో సౌత్ ఆఫ్రికా, ఆస్ట్రేలియా మధ్య రెండో సెమీఫైనల్ జరగనుంది. సెమీఫైనల్స్లో గెలిచిన జట్లు ఫైనల్కు చేరుతాయి. నవంబర్ 19న అహ్మదాబాద్లోని నరేంద్ర మోడీ క్రికెట్ స్టేడియంలో 2023 వన్డే వరల్డ్ కప్ ఫైనల్ జరగనుంది. అయితే భారత్ కివీస్ల మధ్య జరగనున్న తొలి సెమీఫైనల్కు వర్షం ముప్పు పొంచి ఉంది. ఒకవేళ వర్షం కారణంగా ఆట సాధ్యపడకపోతే ఏంటి పరిస్థితి అని క్రికెట్ అభిమానులు చర్చించుకుంటున్నారు. అయితే వరల్డ్ కప్ ఫైనల్కు ఐసీసీ రిజర్వ్ డే కేటాయించింది. అంటే బుధవారం నవంబర్ 15న వర్షం వల్ల మ్యాచ్ నిలిచిపోతే ఆట ఎక్కడ ఆగిందో అక్కడి నుంచి గురువారం నవంబర్ 16న తిరిగి కొనసాగించనున్నారు. రిజర్వ్ డే రోజున ఫలితం తేలాలంటే ఇరు జట్టు కనీసం 20 ఓవర్ల పాటు బ్యాటింగ్ చేయాల్సి ఉంటుంది. ఒకవేళ రిజర్వ్ డే రోజు కూడా ఆట సాధ్యపడకపోతే పాయింట్ల పట్టికలో లీడింగ్లో ఉన్న జట్లు ఫైనల్కు అర్హత సాధిస్తుంది. 2019 వన్డే వరల్డ్ కప్లో టేబుల్ టాపర్గా సెమీస్ చేరిన భారత జట్టు న్యూజిలాండ్ చేతుల్లో పరాజయం పాలైంది. ఈసారి కూడా టేబుల్ టాపర్గా సెమీఫైనల్ చేరిన టీమిండియా న్యూజిలాండ్తోనే సెమీస్ ఆడుతోంది. గత ప్రపంచ కప్లో 18 పరుగుల తేడాతో పరాజయం పాలైన భారత జట్టు ఈసారి రివెంజ్ కోసం ఎదురుచూస్తోంది. ఇక న్యూజిలాండ్ విషయానికి వస్తే వన్డే వరల్డ్ కప్లో సెమీఫైనల్స్కు చేరుకోవడం న్యూజిలాండ్కు వరుసగా ఇది 5వసారి. 2007, 2011, 2015, 2019, 2023 వన్డే ప్రపంచ కప్లో సెమీఫైనల్కు చేరుకుంది. ఇందులో 2 సార్లు సెమీఫైనల్లో ఓడిపోగా మరో 2 సార్లు ఫైనల్కి చేరి రన్నరప్గా నిలిచింది. ఇక ఫైనల్కి ఏ టీంలు చేరుకుంటాయో వేచి చూడాల్సిందే.